கர்த்தருக்கு மகிமை உண்டாவதாக. தேவன் நாமமுக்கு மகிமை கலுகுனுகாக. என் அன்பு நீ கிருபா டிவி நேயர்களே, நா யொக்க பிரியமைனட்டு நீ கிருபா டிவி பிரேட்சகுலரா, The Voice of Holy Bible நிகழ்ச்சியின் மூலமாக, Voice of Holy Bible program துவாரா மீண்டுமாய் உங்களோடு பேசும்படியாக வந்திருக்கிறேன். மறுக்கசாரி மீது கூட மாட்டலாடானிக்கு வச்சு உன்னான். இன்றைக்கு இத்தினமும் உங்களோடு மீது கூட நான் பேச போகிற தலைப்பு என்னவென்றால், நேனு மாட்டலாட தலைச்சின அம்சம் ஏன்டென்றே, இயேசுவை தனியாக சந்தித்த ஸ்திரீகள் அல்லது பெண்கள், இயேசுனு வ்யக்திகதமுக கலுசுக்குன்னட்டு ஸ்திரீலு. கடந்த சில தினங்களாக கடிச்சினட்டு கொஞ்ச தினாலும் சில நிகழ்ச்சிகளில் கொஞ்ச ப்ரோக்ராம்ஸ்லும் இயேசுவை சந்தித்த மனிதர்களை குறித்து நாம் பார்த்தோம். இயேசுனு கலுசுக்குன்னட்டு கொந்தமந்தி மனுஷுலன்னு மனம் சூசாம். இன்றைக்கு உங்களுக்கு முன்பாக இதுனம் மீக்கு முந்துகா இயேசுவை தனியாக சந்தித்த ஸ்திரீகள் பெண்கள், இயேசுனு பிரத்யேகங்க கலுசுக்குன்னட்டு ஸ்திரீலு. கர்த்தருக்கு மகிமை உண்டாவதாக. தேவனுக்கு மகிமை கலுகுனுகாக. இயேசு கிறிஸ்து அனைவரையும் சந்தித்தார், அந்தர்னு கலசுக்குன்னாடு. இந்த நீ கிருபா டிவியின் மூலமாக, இந்த நீ கிருபா டிவி ப்ரோக்ராம் ద్వారా, வாய்ஸ் ஆஃப் ஹோலி பைபிள் நிகழ்ச்சியின் மூலமாக, வாய்ஸ் ஆஃப் ஹோலி பைபிள் யொக்க ப்ரோக்ராம் ద్వారా, இயேசு கிறிஸ்து சந்தித்த மனிதர்களை நான் உங்களுக்கு காட்ட விரும்புகிறேன். இயேசு கிறிஸ்துன சந்திச்சினட்டு மனுஷலను స్త్రీలను నేను మీకు చూపిస్తాను. 2000 ஆண்டுகளுக்கு முன்பதாக இந்த உலகத்திலே வந்த இயேசு, 2017 సంవత్సరాల క్రితం ఈ లోకములోనికి వచ్చిన యేసు, నన్మై செய்கிறவராய் சுற்றி நடந்தார், மேலுச்சே அதிபதிகள் சட்ட தொழிலிலே உள்ளவர்கள், மறு சட்ட சபல உன்னட்டு சட்டமுலோ உன்னட்டு வாரு, சட்ட துறையிலே உள்ளவர்கள், மறு சட்ட சபல உன்னட்டு வாரு, போதகர்கள் போதகுலு எல்லாரும் இயேசு சந்தித்தனர், அந்தரும் இயேசுனு சந்திச்சார். இப்பொழுது நான் உங்களோடு பேச போகிறது, நான் இப்பொழுது மீட்டோ கூட மாட்டலாட போகிறேன், இயேசுவை சந்தித்த பெண்கள், இயேசுனு கலுசுக்குன்னட்டு சந்திச்சினட்டு ஸ்திரீலு. இயேசு ஏதோ ஒரு ஆண்களை மாத்திரம் சந்திக்கிறவர் என்று நாம் தவறாக இடை போட்டு விட கூடாது. மறு இயேசு கேவலம் புருஷுலன்னு மாத்திரமே சந்திச்சே தேவுடனே மனம் அஞ்சனா வேசுக்கொள்ள கூடாது. இயேசுவை பெண்களும் சந்தித்தனர், இயேசு பிரபுவனு ஸ்திரீலு கூட சந்திச்சார், இயேசு கிறிஸ்துவை பெண்கள் சந்தித்தார்கள், இயேசு பிரபுவனு ஸ்திரீலு சந்திச்சார். மத்தேயு எழுதின சுவிசேஷம் బాగుపడదని తనలో తాను అనుకొని ఆయన వెనుకకు వచ్చి ఆయన వస్త్రపు చెంగు ముట్టాను. మార్కు సువార్త 5వ అధ్యాయం 25 మొదలుకొని 32వ వచనం వరకు 12 ఏండ్ల నుండి రక్తస్రావం రోగం కలిగిన ఒక స్త్రీ ఉండెను. ఆమె అనేక వైద్యుల చేత ఎన్నో తిప్పలు పడి తనకు కలిగినదంత వ్యయము చేసుకుని ఎంత మాత్రమును ప్రయోజనం లేక మరింత సంకటపడెను. ఆమె యేసును గుర్చి విని, నేను ఆయన వస్త్రములో మాత్రం ముట్టినా బాగుపడదును అనుకుని జన సమూహము ఆయన వెనుకకు వచ్చి ఆయన వస్త్రం ముట్టెను. వెంటనే ఆమె రక్తధార కట్టెను గనుక తన శరీరంలోని ఆ బాధ నివారణ అయినదని గ్రహించుకొనెను. వెంటనే యేసు తనలో నుండి ప్రభావం బయలువెళ్ళినని తనలో తాను గ్రహించి జన సమూహం వైపు తిరిగి, నా వస్త్రం ముట్టినది ఎవరని అడుగగా, ఆయన శిష్యులు జన సమూహముని మీద పడుచుండుట చూచుచున్నావే, నన్ను ముట్టినది ఎవడని అడుగుచున్నావా అని. ఆ కార్యము చేసిన ఆమెను కనుగొనవలని ఆయన చుట్టూ చూచెను. కర్తృకు స్తోత్రం, దేవునికి మహిమ కలుగునుగాక. ఇంకే 12 వర్షమాయి ఇక్కడ 12 ఏండ్లగా పెరుంబాడు ఎంగరదాని వ్యాధి, రక్తస్రావంతో ఉన్నటువంటి ఒక వ్యాధి, ఒక పెళ్ళి, ఒక స్త్రీ తనుడే శరీరతలే, తన శరీరములో அந்த வியாதியினால், அவ்வியாதி துவாரா ஏராளமான பணத்தை செலவழித்தாள்,
అనేకముగా ధనాన్ని ఖర్చు వ్యయము చేసినది. 2000 ఆండుగలకు ముందు 2000 సంవత్సరాల క్రితం కానపట్టదాన అంత వైద్య ఉలగతులే మరి కనబడినటువంటి ఆ వైద్య లోకములు ఎవడో పడతే సెలవిత ఎంతో ధనమును ఖర్చు పెట్టినది. ఆనాల్ అయితే కొంచెం కూడా సుఖమాగవలే ఏ మాత్రం ఆమెకు స్వస్థత కలగలేదు. ఆవిడ పణమెల్లం సెలవిందది ఆమె యొక్క కలిగిన ధనమంతా ఖర్చు పెట్టినది. ఆవిడ శరీరము నాళ్ళకు నాళ్ సిదైందు కొండు పోన్నది ఆమె యొక్క శరీరము దిన దినము కూడా కృశించిపోతూ ఉన్నది. మిగవు బలమైన పట్ట బహుగా బలహీనపరచబడుతూ ఉన్నది. కొంచెం కూడా సుఖమాగవలే ఏ మాత్రము స్వస్థత కలగలేదు. అది ఉదర పోకిలిరుంది ఆ యొక్క రక్తస్రావము నుండి నేత్రం కాణపడవిలే ఏ మాత్రం అభివృద్ధి లేదు. అవలో వేదనై పట్టాల్ అంత వేదన చెందినది. అంత నేరతిల్ దాన్ ఆ సమయములోనే యేసువై కురితి కేళ్ళి పట్టాల్ యేసును గురించి విన్నది. దవలగతలే ఈ లోకములో మనిదలకు మానవునికి పల్వేరు విధమైన వ్యాధులు వరుగరదు. అనేక రకరకములైన వ్యాధులు వస్తూ ఉన్నాయి. పిశాచు పిడికిరదు అపవాది చేత బంధింపబడుతూ ఉన్నారు. కుటుంబ పేరు ఇల్లామల్ పోగరదు మరి బిడ్డలు లేకుండా పోతూ ఉన్నారు. ఎంట్రైకి కూడా ఈ దినము కూడా నా నేను చెరుకురిపాడు అనే గ్రామతలే చెరుకురిపాడు అనేటువంటి గ్రామములో ఒక బోధకుల కూటమి నడిపి విట్టు ఒక సేవకుల మీటింగ్ ని ముగించుకొని ముడిత పిన్నర్ అయిపోయిన తర్వాత దంపతిగా ఎన్నడం అందనారు. ఒక దంపతులు నా ఎద్దుకు వచ్చారు. ఎంగ్లకు కూడంత ఇల్లై మాకు పిల్లలు లేరు. అంత రెండు పేరు వాయితే నన్ను చెబితే వారి ఇరువురిని పిలిచిన ప్రార్థించాను. కరంగుల వైతే చెబితే చేయి పెట్టి ప్రార్థించి దుఃఖ దర్శనమాగ చెన్నే ప్రవచనముగా చెప్పాను. యేసు నామతనాల్ యేసు నామములో అడత వరై నన్ను సంధికబడదు ఉంగ్లకు కూడంత ఇరుకుమని సన్నే నెక్స్ట్ స్టైమ్ మేము కలుసుకున్నప్పుడు మీకు కౌగిట్ల సంతానం ఉంటదని చెప్పాను. ఇది పోల అనుభవంగా ఎనకు ఏరాళ ఇలాంటి అనుభవాలు నాకు అనేకములు కలవు. పోను ఆండు గత సంవత్సరం ఎన్నడే సభలో ఒక దంపతి వందనే నా యొక్క సంఘములో ఒక దంపతులు వచ్చారు. పిల్లలు లేరు అని చెబితే ప్రార్థించాం. దేవుడి సంవత్సరం ఒక చక్కటి మగబిడ్డను దేవుడు ఇచ్చాడు. ఇప్పుడు పల విధమైన కురైపాడు ఇలాంటి అనేక రకములైన లోపములు కొడుతాయి పేరు ఇన్మై మరి పిల్లలు లేనటువంటి వ్యాధులు అనేక రకములైన వ్యాధులు ఎంత వ్యాధి పట్టవరులు ఎలాంటి వ్యాధి కలిగిన వారైనా ఆనాల్ అయితే అంత ఉదర పోకు ఆ యొక్క రక్తస్రావము ఇంత పెళ్ళికి ఈ యొక్క స్త్రీకి నాలుగు రోజులు కాదు ఒక వారం ఒక నెల ఒక వర్షం ఒక సంవత్సరం రెండు సంవత్సరాలు పన్నెండు సంవత్సరం ఎవరు రక్తం ఆవిడ ఉడలిలో ఇరుందుకు ఎంత రక్తం ఆమె శరీరంలో ఉంటదో సురకర రక్తం ఎల్లాం పోయికొండ మరి ఉద్భవిస్తున్న రక్తం అంతా వెళ్లిపోతూ ఉన్నది. అవల్ సెత్త పిణమాగ కాణపడేరా ఆమె చచ్చిన సమములే కనబడుతూ ఉన్నది. పణం సెలవిడితం ఎంతో ధనము ఖర్చు పెట్టుకొని ఎల్లా మళ్ళీ పోనది అంత వ్యయపరచబడ్డది. ఆమె యేసును గురించి విన్నది యేసుక్రీస్తు సుఖమళికిరా స్వస్థపరచుచున్నాడు. ఆవిడ నిలైత ఆమె తలంచిన యేసువై పోయి యేసును వెళ్ళి ఆవిడ వస్త్రత్తిన్ ఓరత్తై ఆయనకు వస్త్రం యొక్క అంచును ముట్టితే తొడ విరుముగరే ఓ నేను ముట్టడానికి ఇష్టపడుతూ ఉన్నా. అప్పటి పట్ట వ్యాధి ఉన్నవర్గే అలాంటి వ్యాధి కలిగిన వారు తిట్టు పట్టవర్లు కళ్ళు పడువార్గే వారు కీడుకు చెందినటువంటి వారని చెబుతారు. ఆండు కూటే వర ముడియాది వారు పురుషుల యొక్క గుంపులోనికి రాలేరు. ఆండు వారు పురుషుల దగ్గరకు వారు సమీపము కాలేరు. ముడివుకి వంద అయితే ఆమె ఒక తీర్మానము చేసినది ఎప్పుడో సాగతాన్ పోగరే ఎలాగో చనిపోబోతూ ఉన్నాను. ఎప్పటి ఆగిలున్నాన్ తుమిందుమో యేసుడే శరీరత్తై వస్త్రత్తై తొడపోగరే ఎలాగైనా వెళ్ళి యేసు యొక్క వస్త్రపు చెంగును ముట్టుకోవాలి. ఆవిడ వస్త్రత్తై తొట్టాగిలు ఆయన యొక్క వస్త్రపు చెంగు ముట్టుకొని నాయన
நான் சுஸ்தமாவேன் நான் சுஸ்தத்தன வந்துட்டேன் என்றால் எதுக்கனகா இயேசுவுடைய பார்வையிலே சுகம் இயேசு யொக்க சூப்புல சுஸ்தத இயேசுவுடைய வார்த்தையிலே சுகம் இயேசு யொக்க மாட்டல சுஸ்தத இயேசுவுடைய வசனத்திலே சுகம் இயேசு யொக்க வாக்கியமுல சுஸ்தத இயேசுவுடைய எச்சிலே சுகம் இயேசு யொக்க உம்மிலே சுஸ்தத இயேசு கிறிஸ்து தொட்டாலே சுகம் இயேசு பிரபு முடித்தே சாலு சுஸ்தத இயேசுவை தொட்டாலும் சுகம் இயேசு நு முடித்தே சுஸ்தத இயேசுவுடைய வஸ்திரத்தை தொட்டாலும் சுகம் இயேசு யொக்க வஸ்திரம் முடித்தே சுஸ்தத ஹalleluya ஹalleluya இயேசு கிறிஸ்துவுடைய சரீரத்திலிருந்து வல்லமை புறப்படுகிறது இயேசு கிறிஸ்து யொக்க சரீரத்திலே உண்டு பிரபாவம் பயலுதேறினது அவருடைய சரீரத்திலே உள்ள வஸ்திரத்தின் மீது வல்லமை ஓ ஆயன யொக்க சரீரத்திலே உள்ள வஸ்திரம் பైన பிரபாவம் இயேசு அவள் நினைத்தார் ஆமென் தலஞ்சினது இயேசு என்னை தொடுவாரோ தொடமாட்டாரோ இயேசு நான் முட்டுக்குண்டாரோ முட்டாரோ நான் ஒரு தீட்டான ஸ்திரீ ஓ நானுக்கு నేను ఒక కీడుతో ఉన్నటువంటి స్త్రీ బలహీనమైన ఒక స్త్రీ ఓ నేను ఒక బలహీనమైన స్త్రీ నిన్నే తొడవటాలు పరవాలే ఓ నన్ను ముట్టకపోయినా పరవాలే నేను ఎవరి తొడపోగరే నేను ఆయనను ముట్టబోతున్నాను తొట్టబడనే సుఖమాలే ఓ నేను ముట్టగానే స్వస్థత పొందుతా జన కుటుంబకుల్లే ఓ ఆయక ప్రజల గుంపులోనికి యేసుకు పిన్నాగ పోగరా యేసు వెనక వెళ్ళుచున్నది యేసు పార్తు విటాల్ యేసు చూస్తే ఒకవేళ ఆయన తొడాబల్ పోయిడువారో ఒకవేళ నన్ను ముట్టకుండా వెళ్ళిపోతాడు అచ్చం భయం భయం నాణం ఓ యొక్క ప్రికితనం వెట్కం చిగ్గు కవలే పడవిల్లే చింతించలేదు అవి యోచిస్తాడు ఆమె యోచించినది పిన్నాగ పోగలా ఓ వెనక వైపు నుంచి వెళ్ళవచ్చు పిన్నాగ వందాడు వెనక వచ్చినది యేసుడి వస్త్రతే తొట్టు విటా యేసు యొక్క వస్త్రపచ్చమును ముట్టుకున్నది உடனே வெண்டனே உடனே வெண்டனே அவளுடைய சரீரத்திலே காணப்பட்டிருந்த உதிரத்தின் ஊரல் நின்று விட்டது ஆமேக்க శరీరంలో కనబడుతున్న రక్త స్రావం ఆగిపోయినది அந்த క్షణమే ఆయక క్షణములోనే వాక్యాలు கேட்டுకొండిరుకున్నాను అన్నాన సోదరి ఓ ఈ మాటను వింటున్న ప్రేమన సోదరి యేసుని తొడుగరార என்பதை விட యేసు నిన్ను ముట్టుచున్నాడు అనడం కంటే నీవుడే కరతయి విశ్వాసతయి నీటి అవరే తొడువాయనాల్ ఓ నీవు నీ హస్తాన్ని విశ్వాసమును చాపై ముట్టినట్లయితే உன்னுடைய சரீரத்தின் ரோகம் இன்றோடு மறைந்து விடும் நீ சரீர ரோகம் இந்த தினமத்தோ மாயமாவுதே எப்பற்பட்ட எத்தனை நாள் பட்ட வியாதியா இருந்தாலும் உடனே நின்று ரோகம் என்று இயேசுவின் நாமத்தினாலே சொல்லுகிறேன் ஓ அது என்ன தினாலும் உள்ள வியாதி அயினா இந்த தினமத்தோ வியாதி மாறிபோதது ஆகிபோதது செலவிஸ்து உன்ன இயேசு நாமமுல சம்பவத்திற்கு வருவோம் ஓ சம்பவానికి வந்தா அவ உதிரத்தின் ஊரல் நின்று போய் ஓ ஆமே கரெக்ட் ஸ்ராவம் ஆகி போய் வேதனை நீங்கி விட்டது ஓ ஆமே வேதனை தொலைகி போயினது ஆரோக்கியம் அடைந்தது உணர்ந்தார் ஓ ஆரோக்கியம் வச்சினது கிரகించినది ஓ மகிழ்ச்சி அடைந்தார் ஓ பகு ஆனந்தించినది சுகம் அடைந்து விட்டார் ஓ சுஸ்தத்தை நொந்தினது ஹalleluya ஹalleluya நடந்தது என்ன జరిగినది ఏంటి காட்சி மாறுகிறது இப்பொழுது ஓ இப்போ ఆ పరిస్థితి మారుతున్నది முதலாவது சாதாரணமாக இயல்பாக இருந்த காட்சியானது ஓ மட்டுமட்டு சுலபமாக உண்டட்ட ஆ ప్రత్యక్షత ஜனக்கூட்டத்துக்குள்ளே பின்னாக போய் தொட்டதற்கு பிறகு ஓ பிரஜல கும்பலோனுக்கு வெள்ளேச்சு ஆயன வெனக வைப்பு முட்டகானே காட்சி மாறினது ஓ ஆயக்க ప్రత్యక్షత మారుతున్నది ஏசு వెంటనే యేసు తమలందు వల్లమై పురపట్టే తమకుళ్ళే అరిందా ఓ తనలో నుండి ప్రభావం బయలుదేరిందని తాను గ్రహించాడు యేసు ఉణర్ందా ఓ యేసు గ్రహించాడు ఒక ఫీలింగ్ వందది యేసుకి ఓ యేసు ప్రభుకు ఒక ఫీలింగ్ వచ్చినది ఓ ఏదో వల్లమై నిలిందు పురపట్టు పోనదే ఓ ఏదో ప్రభావం నా నుండి బయలు వెళ్ళినది అవనవుదా అంతే యేసు యేసు தம்மிடத்திலிருந்து வல்லமை புறப்பட்டதை ஓ தனதக்கொண்டு பிரபாவம் பயலுதேறினது சுற்று முற்று பார்த்தார் ஓ சுற்றுப்பக்கல சுச்சாடு யார் என்னை தொட்டது என்று கேட்டார் எவரு நானு முட்டினது என அடிகாடு யார் என்னை தொட்டது எவரு நானு முட்டாரோ கூட இருந்த சீஷர்கள் சொன்னார்கள் கூட்டம் திரளாக இருக்கிறது ஓ இந்த ஜனசமூகம் ஜனசமூகம் எப்படி நீங்கள் சொல்லுகிறீர்கள் என்னை எல்லாரும் சொபுத்துனா நான் முட்டிருந்த அவடனி இயேசுவை தொடும் போது இயேசுனு முட்டேட்டப்படு மற்றவர்களுக்கு தெரியாது இத்தர்லக்கு தெரியாது கூட்டத்தில் உள்ளவர்களுக்கு தெரியாது குப்புல உள்ள வாருக்கு தெரியாது உனக்கும் இயேசுவுக்கும் தெரியும் நீக்கு இயேசுக்கு தெரிசு இயேசுவுக்கு தெரியும் இயேசுக்கு தெரிசு யார் தன்னை தொடுகிறாள் எவரு நானு முட்டுச்சுனாரு இயேசுவுக்கு தெரியும் இயேசுக்கு தெரிசு யார் தம்மை தேடுகிறார் எவரு நானு வெதுக்குச்சுனாரு இயேசுவுக்கு தெரியும் இயேசுக்கு தெரிசு யார் தன்னை நோக்கி கூப்பிடுகிறார் எவரு நாக்கு மொரைபெட்டுச்சுனாரு வார சகோதரி பிரேமன சகோதரி வார சகோதரா ஓ பிரேமன சகோதரடா நீ தொடுகிறது ஓ நீ முட்டேது இயேசுடைய வல்லமையை வெளியே கொண்டு வந்துவிடும் ஓ இயேசு யொக்க பிரபாவம் பயட்டுக்கு తీసుకొని వస్తది உன்னுடைய
வாழ்க்கையிலே உன்னுடைய தொடுதலானது மிகவும் சக்தி வாய்ந்தது ஓ நீ யாக்க ஜீவதலன் யாக்க முட்டுதலானது చాలా சக்திவంతమైనది இயேசு சக்தி வாய்ந்தவர்தான் இயேசு சக்திமந்துடே அதோடு கூட దానితో మాత్రమే నీ తొడుమొళ్ళది ఓ నీవు ముట్టేటప్పుడు ఆ శక్తి వాయిన తొడుదలాగ మారుగరది ఓ ఆ శక్తివంతమైన ప్రభావంగా మారుతూ ఉన్నది అవల్ తొంటాల్ ఆమె ముట్టినది తొంట ఉడనే ఓ ముట్టగానే అలాగే పొరపట్టది ప్రభావం బయలుదేరినది యేసు చుట్టుమట్టు పాతే యేసు చుట్టుపక్కల చూచి యారిని తొట్టది ఎవరు నన్ను ముట్టినది యేసుకు తెలియ యేసుకు తెలుసు ఇది చేతవలై ఇది చేసినది కాణుబడికి ఓ చూచునట్లుగా చుట్టి పాకర ఓ చుట్టు సంవత్సరాలు వేదనతో బ్రతుకుతూ ఉన్నాను ఈ వాళ్ళకి నా జీవితం కన్నీటి వాళ్ళకి కన్నీటి జీవితం వేదనైన వాళ్ళకి వేదన జీవితం వలియిన వాళ్ళకి ఓ నొప్పుతో కూడిన జీవితం తొల్లయిన వాళ్ళకి అప్పుల బాధతో కూడిన జీవితం మన పోరాటత్తిన వాళ్ళకి ఓ మన ఆయొక్క మనసు పోరాటంతో ఉన్న జీవితం ఈ లోకగతి నా వాళ్ళది ఎన్నే ప్రయోజనం ఓ ఈ లోకంలో నేను బ్రతికి ఎవరికి ప్రయోజనం వాళ్ళకి వెరుమి ఆగిబిట్టదే ఓ నా జీవితం ఒట్టిగా అయిపోయినదే పోరాటమైన వాళ్ళకి ఆగిబిట్టదే పోరాటమైన జీవితంగా మారినది నరక వాళ్ళకి ఉలగత్తు వాళ్ళు కొండ్రుకరే ఓ నరక వేదనతో లోకంలో బ్రతుకుతూ ఉన్నా సోదరి వాళ్ళకి వాళ్ళు కొండ్రుకరే ఓ సోదర జీవితాన్ని జీవిస్తూ ఉన్నానే మడింది కొండ్రుందే ఒవ్వొరు నాళ్ళు అని చెప్పి నేను ఒక్కొక్క దినం నలిగిపోవచ్చు నసుంగి కొండ్రుందే ఓ నలిగిపోవచ్చు నాను అంత నేరత్తిల్ తాను పట్టి కేళ్ళి పట్టే ఆ సమయంలో నిన్ను గుర్చి విన్నాను ఉమ్మై తొట్టవరే శుభమానారు ఓ నిన్ను ముట్టిన వారు స్వస్థతను నిలబడుచున్నాను చూచాడు మగలే కుమార్తె మగలే కుమార్తె మగలే కుమార్తె విశ్వాసమునే రక్షించు నే విశ్వాసమునే రక్షించిన యేసువుని తొట్టు శుభమాకవిల్లై యేసువుని ముట్టి బాగుచేయలేదు అవలే కుప్పిట్టు శుభమాకవిల్లై ఆమెను పిలిచి బాగుచేయలేదు అవలే పాతు సొల్లుగరా ఓ ఆమెను చుచ్చబుచ్చున్నాడు విశ్వాసం నీ విశ్వాసం నిన్ను రక్షిస్తది నిన్ను రక్షించినది ఇది కెట్టుకుంటున్నారు ఇది వింటూ ఉన్నటువంటి శరీరంలో వేదన పట్టుకుంటున్నారు అన్బాల సహోదరి ఓ శరీరంలో బాధపడుతున్న ప్రేమన సహోదరి శరీరం వేదనయోడు వ్యాధియోడు కన్నీరోడు వాళ్ళకే కళ్ళు కొండ్రుకర సహోదర ఓ నిశ్చరంలో వేదనతో కన్నీడితో బాధపడుతున్న సహోదరుడా ఉండే శరీరంలో బలవీనతలే పడుకయిలే నాట్కలే కళ్ళు వాళ్ళకే మరణ నాట్కలే నోకి ఓడికొండ్రుకర సహోదరి ఓ ఆయొక్క మరణ పడకలో ఉండే మంచంలో దినములను గడుపుకుంటూ మరణాన్ని సమీపమున్న సహోదరి ఇదో యేసు క్రీస్తుడి వార్త ఉనికి నేరాగ వరుగురు ఇదిగో యేసు క్రీస్తు యొక్క మాట నీకు నేరుగా వచ్చుచున్నది అంటే స్త్రీ యేసువై సంధిక పొరపట్టు పోనదు పోలని యేసువై సంధిక పొరపట్టు వా ఓ ఆ యొక్క స్త్రీ యేసును దర్శించడానికి సంధించడానికి బయలుదేరి వెళ్ళినట్లు నువ్వు దర్శించడానికి బయలుదేరి రా నీ యేసు అంటే వా యేసు యొక్క రా తెరయిల్ తోండ్రుగరదాన ఎండై నీ అవైతు కూపిడు ఓ తెర పైన కనబడుతున్న నంబర్ను సంప్రదించు ఉన్నోడు నా పేసుగరే నేను నీతో కూడా మాట్లాడుతాను చెబికరే నీకోసం ప్రార్థిస్తా యేసు క్రీస్తు ఉనకు శుభం తరువా యేసు క్రీస్తు నీకు స్వస్థతనిస్తాడు అన్రు మిన్రు యేసు క్రీస్తుడ వల్లమై పొరపట్టు ఉలగమెంగు శుభం అలిత్తు కొండ్రుకరది ఓ నిన్న నేడు ఆయన ప్రభావం బయలుదేరి అందరికి స్వస్థతనిస్తూ ఉన్నది హల్లెలూయా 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 అందరికి పొరపట్ట వల్లమై ఓ ఆదినాన బయలుదేరిన ప్రభావం 2000 ఆండుగలாக உலகம் அனைத்தும் சுற்றி கொண்டே இருக்கிறது ఓ 2000 సంవత్సరాలుగా లోకమంతా తిరుగుతూ ఉన్నది இந்த வசனத்தை கேட்டுக்கொண்டிருக்கும்போது ఈ వాక్యము వింటూ ఉండగానే ఒలకాచికి పెట్టికి ముందు దాకా అమర్ந்திருக்கும்போது టీవీ ముందల కూర్చుని ఉండగానే ఒలకాలు పడిట్టే మోకర్
ధరించి యేసువై పార్తు సల్ యేసును చూచే యేసువే యేసు నీ వస్త్రத்தின் ఓడతే నా తొడుగరే నీ వస్త్రపుచ్చంగు నే ముడుచున్నాను నీ విశ్వాసத்தின் మూలం ఆగుబడి వార్తై తొడుగరే ఓ నా విశ్వాసము ద్వారా నీ మాట వస్త్రము తొడుగున్నాను చెప్పుచుడు ఉడనడియాగ వెంటనే ఉడనడియాగ వెంటనే ఉడనే వెంటనే అద్భుతం అద్భుతం సుగం స్వస్థత నడక జరుగును నీ వాళ్ళకే నీ జీవితములో మాత్రం ఒక మార్పు నడదది என்ன జరిగినది ఏంటి వాళ్ళు పార్తారు ఆమె చూసినది యేసు అంటే యేసు యాద ఉల్లెల్లాం சொல்லிவிட்டார் అదంతా చెప్పుకున్నది నడదది என்ன தெரியுமா జరిగినది ఏంటో తెలుసా యేసు சொல்லுகிறார் యేసు చెబుతున్నా సమాధానతోనే పో ఓ సమాధానమ కలదానమే వెళ్ళు యేసు అంటే వంద పిన్నర్ యేసు యాదకు వచ్చిన తర్వాత అవలకి ఎవడో కడం తోలే ఓ ఆమెకి ఎంత అప్పులే బాధ మనమెల్లాం అయినది ఓ ధనమంతా వయమైనది సొత్తెల్లాం అయినది ఆస్తంతా వయమైనది వంగిలు ఉన్న కడకిలే ఇంతదాల పణమెల్లాం అయినది ఓ బ్యాంక్ లెక్కల ఉన్న ధనమంతా వయమైనది ఆడు వాడగలెల్లాం ఇచ్చార్ ఓ గొర్రెల మంద అన్ని అమ్ముకున్నది ఒక్కరమే కడయాది అవలకి ఏమీ లేదు ఆమెకు ఆవిడ పార్తారు ఆమె చూసినది ఈ కడంతా ఈ కప్పులే సెలవైనది ఓ ఖర్చు అయిపోయినది ఉన్న వ్యాధినాలే నీ వ్యాధి ద్వారా వైద్యులకు ధనాన్ని ఇస్తూ ఉంటే సమాధానం ఉంటదా రాత్రి ఈ రాత్రి ఒక మంచి శుభవార్త సమాధాన వార్త నీకు వస్తూ ఉన్నది స్త్రీ ఆ స్త్రీ యేసు వెంటనే పొరపడ్డాడు యేసు వద్దకు బయలుదేరినది ఎంట్రైకి ఈ దినం యేసు వెంటనే పొరపట్టువా యేసు వద్దకు బయలుదేరిరా యేసు వెంటనే పొరపట్టువా యేసు వద్దకు బయలుదేరిరా ఏంటో చెల్లుగారు యేసు యేసు ఏమి చెప్పుచున్నాడు సమాధాన తోడే నువ్వు సమాధానంతో వెళ్ళు అవులకుళ్ళ ఇంద విశ్వాసంతో యేసు పార్తారు ఆమెలో ఉన్న విశ్వాసంను చూచాడు నమరువేడ మనం ఒకవేళ యేసు సుఖమాన సుఖం కొడతావు కొడకట్టం ఒకవేళ యేసు స్వస్థత ఇస్తే ఏమనివాడు ఆయన ఇష్టం ఆయన ఇష్టం ఆయన ముడిదా చేయటం ఆయనకు వీలైతే చేయనివ్వండి ఓ వీలు కాకపోతే విడిచిపెట్టనివ్వండి సందర్భం కొడుక వేండా యేసు క్రీస్తుగా మీకు సమయాన్ని ఇవ్వద్దు ఒక సవాల్ విడ వేండా ఒక ఛాలెంజ్ చేయవద్దు ఆయన వచ్చినది విశ్వాసతోడు వందాడు విశ్వాసముతో వచ్చినది ఓ అపాయము చేతం నష్టతినాలయా నష్టము చేతను ఎప్పటి ఎదురుగాల పర్వాలి ఎలాగూ వచ్చి ఉన్నా పర్వాలేదు యేసు అంటే వరుపుడు యేసు అదికు వచ్చినప్పుడు నమ్మివా నమ్మిరా విశ్వాసంతోడువా విశ్వాసముతో రా నడదది ఎన్నే జరిగినది యేసు సొల్లుగరా యేసు చెప్పుచున్నా ఉన్నడే విశ్వాసం నీ విశ్వాసం ఉనకు రక్షిపై కొడుతుంది నీకు రక్షణ ఇచ్చినది ఉనకు రక్షిపు ఉండు నీకు రక్షణ కలదు విడుదల ఉండు విడుదల కలదు అదోడు మాత్రమల్ల అంత మాత్రం కాదు సమాధానం ఉండు సమాధానం కలదు యేసు సమాధానంతో అనుపుగరా యేసు సమాధానంతో పంపు యేసు పేరులలో ఒకరు యేసు పేరులలో ఒకటి సమాధాన ప్రభు సమాధాన కర్త యేసు సొల్లుగరా యేసు చెప్పుచున్న ఉలగం కొడుకుల ప్రకారమాగ అల్ల లోకము ఇచ్చినట్లుగా కాదు ఎనుడే సమాధానతో ఉనకు కొడుకరే నా యొక్క సమాధానం నేను ఇస్తూ ఉన్నా అన్బార్ దేవుడే పిల్లయే ప్రేమైన దేవుని బిడ్డ ఇంత తొలైకాట్సిలే కండు ఉండ్రుకరదాన నేయరే ఓ యొక్క టీవీ ద్వారా చూస్తున్నా యేసు సమాధానం అలికిరవే యేసు సమాధానం ఇచ్చేవాడు ఆ సొల్లుగరా ఆయన చెప్పుచున్నా వేదనే నీకి ఓ నివేదన తొలగిపోయి నివేదన నీక వల్లవ ఓ నివేదన తొలగించడానికి సమర్థుడు నివేదన నీకి నివేదన తొలగిపోయి సుఖమాయరు ఓ నీవు స్వస్థత కలిగి ఉండు యేసు యేసు రక్షిపు కొడతా రక్షణ ఇచ్చాడు సమాధానం కొడతా సమాధానం ఇచ్చాడు వేదన నీకినా ఓ బాధను నివారణ పరిచాడు సుఖమాయరు అని సొన్నా స్వస్థత కలుగును గాక అని హల్లెలూయా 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 బాగా గమనిపో బాగా గమనించండి యేసుక్రీస్తు వాల్ యేసుక్రీస్తు ద్వారా రక్షించగలడు అదకాగతా అందుకొరకే దూరగతిలో వద్ద ఈ లోకంలోనికి వచ్చా పాపిగలే రక్ష
రక్షిక పాపులను రక్షించుటకు యేసుక్రీస్తు ఉలగతిల్ వందా లోకములనుకు వచ్చాడు. అవరుడే కుమారునాగి యేసుక్రీస్తుడే రక్తం ఆయన కుమారుని యేసుక్రీస్తు రక్తం సకల పాపములై నీకి సకల పాపములను తొలగించి మమ్మల్ని శుద్ధీకరించు మమ్మల్ని శుద్ధీకరించు యేసుక్రీస్తుడే రక్తం యేసుక్రీస్తు రక్తం సుఖమాకుగరు స్వస్థపరచును యేసుక్రీస్తుడే రక్తం యేసుక్రీస్తు రక్తం రక్షిపై కొడుకరు రక్షణనిస్తువు యేసుక్రీస్తుడే రక్తం యేసుక్రీస్తు రక్తం పరిశుద్ధతై కొడుకరు పరిశుద్ధతనిస్తువు యేసుక్రీస్తుడే రక్తం యేసుక్రీస్తు రక్తం నీవే కొడుకరుది మనసు నెమ్మది నుండి உனக்கு ரட்சிப்பு నీకు రక్షణ అడితే సొల్లుగరా నెక్స్ట్ చెప్తున్నా సమాధానము నాకు సమాధానము కలుగునుగా ఏ సమాధానం ఇల్లై ఎందుకు సమాధానము లేదు ఇదాలి ఏంటి విట్టా ఎందువల్ల కోల్పోయా ఎంత ఎంత కారణమా ఇందాల పరవాలేదు అది ఏ కారణమైన పరవాలేదు ఉనకు నీకు సమాధానతి దేవ సమాధానకర్త అవ సమాధాన ప్రభు ఆయన సమాధానకర్త అవర్ ఆయన సమాధానతే కొడుకరవ సమాధానమును ఇచ్చువాడు హల్లెలూయా హల్లెలూయా అబ యేసు సమాధానతే కొడుకరవ మాత్రమల్లే ఓ మన దేవుడు సమాధానము ఇచ్చువాడు మాత్రం కాదు వేదనై నీకు ఇరవ నీ బాధను తొలగించువాడు ఎంత వేదనయా ఇందాలు అది ఏ వేదనైనా శరీర ఉపాధే ఓ శరీరంలో ఉన్నటువంటి బాధలు మన ఉపాధే ఓ మనసులో ఉన్న బాధ హృదయ ఉపాధే హృదయంలో ఉన్న బాధ వేదనై నీకుదరా ఓ బాధను తొలగిస్తూ ఉన్న అవ సిలువలే నమ్ముడి వేదనలు ఎల్లావత్రే సువందా ఓ సిలువలో మన భారములన్నీ నిన్ను భరించాడు యేసువై నోకిపా ఆ యేసువైపు చూడు వేదనే నీకుగర యేసు ఓని బాధను నివారణము చేయి సరుగర యేసు నెమ్మదినిచ్చి యేసు అడుతది నెక్స్ట్ సుఖమాయిరు ఓను స్వస్థతనుండు బి హెల్తీ ఓను స్వస్థత కలిగి బి కంఫర్ట్ ఓను స్వస్థత కలిగి నీ ఆరోగ్యమాయిరు నీ ఆరోగ్యముగా ఉండు సుఖమాయిరు ఓ స్వస్థత కలిగి వసతియాయిరు ఓ వసతి కలిగి ఉండు వసతి కొడుకరా ఓనికు వసతనిచ్చువాడు ఇదిలేని సుఖమిల్లామలిరుకరా ఓ ఎందులోను స్వస్థత కోల్పోయి ఉన్నావు మన వ్యాధి ఇరుకరా ఓ మన వేదన ఉన్నదా ఉదల్ వ్యాధి ఇరుకరా శరీర ప్రకారం వ్యాధిగా ఆవిల వ్యాధి ఇరుకరా ఆత్మల వ్యాధి ఉన్నదా తోడు యేసువై ఓ యేసును ముట్టు యేసువై తోడు యేసును ముట్టు యేసువై తోడుగరాలే నేరతలే యేసును ముట్టే సమయములో ఆ ఉన్నయ అవర్ సుఖమాకుగరా ఓ నిన్ను ఆయన స్వస్థపరుస్తాడు అన్బార్ దేవుడి పిల్లయే ప్రేమైన దేవుని బిడ్డలారా యేసువై పెంగళం కూడా సంధితన ఓ యేసును స్త్రీలు కూడా సంధించారు ఇంకా మనకు కోరుతారను ఓ నీటి యొక్క దినం ఒక తరుణం కల్లూరిలో పడుతుకుంటుందా ఓ కాలేజీలో చదువుకుంటూ ఉండవచ్చు హాస్పిటల్ వేల సేది ఉంటుంది హాస్పిటల్ ఉద్యోగం చేస్తూ ఉండవచ్చు పల్లీలే నీ ఒక టీచర్ ఆగిరకలా ఓ స్కూల్లో ఒక టీచర్ గా ఉండవచ్చు కాలేజీలో ప్రొఫెసర్ ఆగిరకలా కాలేజీలో ప్రొఫెసర్ గా ఉండవచ్చు లెక్చరర్ ఆగిరకలా లెక్చరర్ గా ఉండవచ్చు అరసు పనిలే నీ ఒక స్టాఫ్ ఆగిరకలా ఓ ప్రభుత్వ ఉద్యోగంలో ఒక స్టాఫ్ గా ఉండవచ్చు ఒక అధికారిగా పని పురియలా ఒక అధికారిగా పని చేయవచ్చు ఎయిర్లైన్స్ లో వేల సేది ఉంటుంది ఎయిర్లైన్స్ లో ఉద్యోగం చేయవచ్చు ఐటీలో వేల సేది ఉంటుంది ఐటీలో వెతకి వచ్చినప్పుడే ఆవరడమిరుదు నీకు సుఖం ఉండా ఆయన యొద్ద నుండి నీకు స్వస్థత కలుగుతది నాకు ఆ ఇంద రాత్రిలే జపిక పోగరు ఓ ఈ రాత్రి నీ కొరకు ప్రార్థించబోతున్నా జపముదరు నీకు వేడుకుమానా ఈ ప్రార్థన సహాయం నీకు కావాలంటే ఒలేకాచిలే ఆయొక్క తెరపైన కనబడుతున్నటువంటి ఎండిలేని ఆయకల ఆయొక్క నెంబర్ లో మమ్మల్ని సంప్రదించవచ్చు 9603 9603 9605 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 9
உனக்கு விடுதலை உண்டு, நீக்கு விடுதலை கலது, சுகம் உண்டு, ஸ்வஸ்தத கலது, வேதனை நீங்கும், பாத நிவாரணம் ஐத்தது, கர்த்தர் உன்னோடு இருப்பார், தேவனுடைய நீதி கூட உண்டு, உனக்காய் ஜெபிக்க போகிறோம், நீக்கோசம் பிரார்த்திக்க போதுன்னு, எங்கள் பரலோக பிதாவே, நம்ம பரலோக தந்திரி, இந்த இரவு வேளைக்காக உமக்கு ஸ்தோத்திரம், இந்த ராத்திரி சமயம் கொடுக்க வந்தனா, இந்த தொலைக்காட்சிக்கு பெட்டிக்கு முன்பதாக, இந்த டிவிக்கு முந்துகா,
நிகழ்ச்சியை கண்டுகொண்டு ஓ இக்க ப்ரோக்ராம் சூஸ்து கேட்டுக்கொண்டிருக்கிற விண்டு உன்னட்டு அன்பான சகோதரி பிரேமன சகோதரி அன்பான சகோதரனை பிரேமன சகோதரடா தொட்டருளுகிறார் ஓ முட்டனே அவர்கள் தொடுவதற்கு வாறு முட்டடானே பலப்படுத்தும் ஆண்டவரே பலப்பரச்சண்டி விசுவாசம் உன்னை ரட்சித்தது விசுவாசம் நின்னு ரட்சிச்சது சமாதானத்தோட போ சமாதானம் கலதர் வேதனை நீங்க பாத நிவாரணியே சுகமாயிரு சுஸ்தத கலிகி உண்டு சொன்னேன் அனி செப்பின அதே வார்த்தைகள் அதே மாட்டலு இந்த மகளுடைய ஏக குமார்த்தைக்கு இருதயத்திலே துணிக்கட்டும் ஹிருதயமுல துணிச்சுனுகா ஆலயங்களிலே துணிக்கட்டும் சவுலல துணிச்சு மூலம்ன்றி கர்த்தருங்களை ஆசீர்வதிப்பார் தேவனுங்களை ஆசீர்வதிச்சுனுகாக உங்களோடு மீது கூட அடுத்த நிகழ்ச்சியிலே சந்திக்கும் வரைக்கும் நெக்ஸ்ட் ப்ரோக்ராம்ல கலசுக்குனது வரைக்கும் கர்த்தராக இயேசு கிறிஸ்துவோட கிருபை பிரபு இயேசு கிறிஸ்துவோட கிருபை பிதாவாகிய தேவனுடைய அன்பும் தந்தையின தேவனுடைய பிரேம பரிசுத்த ஆவியானுடைய ஆசீர்வாதம் பரிசுத்த ஆத்மாக்க தேவனுடைய ஆசீர்வாதம் உங்கள் அனைவரோடும் இருப்பதாக மீ அந்தரத்து கூட உண்டுனுகாக காட் பிளஸ் யூ காட் பிளஸ் யூ